출장 중 잠시 머물 곳이 마땅치 않아 오랜 친구의 권유로 그의 집에 신세를 지게 되었습니다. 친구는 급히 지방으로 내려가야 했고 그 집에는 그의 이혼한 아내가 혼자 살고 있었습니다. 처음엔 조금 어색했지요. 하지만 친구는 태연히 웃으며 말했습니다. 괜찮아. 서로 잘 아는 사이잖아. 며칠만 신세져. 저는 그저 고마운 마음뿐이었습니다. 집안은 깔끔하게 정리돼 있었고 그녀는 환하게 웃으며 저를 맞아주었습니다. 평소 기억 속 그녀는 다소 차가운 인상이었는데 이혼 이후인지 몰라도 분위기가 많이 달라져 있었습니다. 편안한 원피스를 걸친 그녀의 모습은 한층 여유로워 보였고 조명 아래 드러난 곡선은 묘하게 부드럽고 탐스러웠습니다. 말을 주고받을 때마다 가까이 스치는 향기가 은근히 긴장을 불러왔습니다. 저녁 식사 후 마주 앉아 이야기를 나누는데 그녀의 눈빛은 어쩐지 공허하면서도 따뜻했습니다. 혼자 지내온 시간의 외로움이 살짝 배어 있는 듯 했지요. 저는 그 눈빛을 피하려 했지만 자꾸만 시선이 그녀의 고운 라인에 머물렀습니다. 그날 저녁 그녀와 저는 거실에 마주 앉아 따뜻한 차를 마셨습니다. 낯선 분위기였지만 오래된 인연이 있어 어색함은 금세 풀려갔습니다. 혼자 지내다 보니 집이 조용해요. 이렇게 누군가랑 같이 있으니 오랜만에 마음이 놓이네요. 그녀는 잔을 두 손으로 감싸며 말했습니다. 그 순간 불빛 아래 드러난 손끝은 하얗고 고왔고 그 위로 흘러내린 머리칼이 부드럽게 어깨를 타고 내려앉았습니다. 저는 괜히 목을 축이며 시선을 돌렸습니다. 그래도 잘 지내는 것 같아 보여요. 제가 조심스레 말을 꺼내자 그녀는 쓸쓸한 미소를 지었습니다. 겉으론 괜찮아 보이겠죠. 근데 마음은 늘 허전해요. 짧은 고백 같은 그 말에 순간 공기가 묘하게 무거워졌습니다. 그녀의 눈동자는 촉촉히 빛났고 느슨한 원피스 자락 사이로 자연스레 드러난 곡선이 시선을 자꾸만 머물게 만들었습니다. 저는 얼른 시선을 피했지만 대화 속에 번지는 미묘한 긴장은 감출 수가 없었습니다. 마치 서로가 모르는 사이 한 발짝 더 다가서고 있는 듯 했습니다. 밤이 깊어가며 집안은 고요해졌습니다. 거실 창문 너머로 가로등 불빛만 스며들었고 우리는 아직도 같은 자리에 앉아 서로의 이야기를 나누고 있었습니다. 그녀는 와인잔을 천천히 기울이며 말했습니다. 사람이 옆에 없다는 게 이렇게 허전한 건 줄 몰랐어요. 혼자 있는 시간이 길어질수록 내가 점점 텅 비어가는 것 같아요. 잔잔한 고백 같은 그 말은 제 마음에도 깊이 스며들었습니다. 저는 무슨 말을 해야 할지 몰라 잠시 침묵했지만 그녀의 눈빛은 멀리 있지 않았습니다. 어깨에 걸친 원피스가 조금 흘러내려 목선이 드러났고 빛을 받아 은은하게 반짝이는 곡선이 저도 모르게 시선을 붙잡았습니다. 은은한 향기가 코끝을 스치며 가까이 다가가고 싶은 마음을 자극했습니다. 괜찮아질 거예요. 저는 애써 담담히 말했지만 그녀는 고개를 저으며 조용히 웃었습니다. 괜찮다고 말해주는 사람이 있다는 것만으로도 이상하게 마음이 풀리네요. 짧은 웃음 뒤 그녀는 잠시 눈을 감았습니다. 그 순간 저는 우리가 단순히 친구의 관계를 넘어서는 길목에 서 있음을 또렷하게 느낄 수 있었습니다. 거실 공기는 더 이상 편안하지 않았습니다. 말은 이어지고 있었지만 우리 사이에는 설명하기 힘든 묘한 긴장감이 감돌고 있었습니다. 그녀는 와인잔을 내려놓으며 머리카락을 귀 뒤로 넘겼습니다. 그 작은 동작만으로도 목선을 따라 이어지는 곡선이 한층 도드라져 보였고 저는 시선을 거두지 못했습니다. 이 집이 이렇게 조용한 줄
오늘 처음 알았어요. 그녀는 낮게 중얼거렸습니다. 마치 누군가가 옆에 있길 바라던 사람처럼 말이었지요. 테이블 위 불빛이 그녀의 블라우스 천위에 드리워졌습니다. 얇은 천 사이로 살짝 드러난 윤곽, 부드럽게 숨결에 따라 오르내리는 모습은 은근한 긴장을 더했습니다. 저는 무심한 듯 물었습니다. 혼자 있을 땐 이런 밤 어떻게 보내요? 그녀는 잠시 시선을 피하다가 다시 제 눈을 마주했습니다. 그리고는 조용히 말했습니다. 사실 아무렇지 않은 척 지내왔지만 오늘은 이상하게 너무 외롭네요. 그 목소리는 가슴 깊은 곳에서 울려나오는 듯했고 저는 그 말에 더 이상 거리를 두기 힘들었습니다. 서로의 눈빛이 말 대신 대답을 주고받으며 천천히 가까워지고 있었습니다. 그날 저녁 저는 괜히 안절부절 못하며 방 안을 서성였습니다. 친구의 집이라고는 하지만 이곳에 오래 머무는 것도 어색했고 무엇보다 그의 전처와 단둘이 있다는 상황이 머릿속을 복잡하게 만들었습니다. 책을 집어 들었다가도 몇 줄 읽지 못하고 덮었고 TV를 켰다가도 소리만 요란하게 울릴 뿐 제 귀에는 들어오지 않았습니다. 거실에 나와 보니 그녀는 주방에서 무언가를 정리하고 있었습니다. 낮은 조명 아래서 그녀의 옆모습은 유난히 고요해 보였고 부드럽게 흘러내린 머리칼 사이로 드러나는 얼굴은 한층 성숙해진 기운을 풍기고 있었습니다. 예전에는 단정함이 먼저 떠올랐다면 지금은 어쩐지 그 단정함 속에 숨겨진 여인의 여유와 아련한 고독이 함께 묻어났습니다. 그녀는 가볍게 가운을 걸치고 있었는데 걸음을 옮길 때마다 옷자락이 살짝 흔들리며 그 안쪽 실루엣이 은근하게 비쳤습니다. 특별히 꾸민 것이 아님에도 나른하게 늘어진 차림이 오히려 시선을 오래 붙잡는 힘이 있었습니다. 마치 힘을 뺀 아름다움이 더 깊게 다가오는 듯 했습니다. 오늘 좀 피곤하시죠? 그녀가 먼저 말을 걸어왔습니다. 저는 괜히 목이 바짝 타올라 얼른 물 한 잔을 들이켰습니다. 아, 네, 조금요. 출장 마치고 와서 그런지 긴장이 풀려서 그런가 봅니다. 제 대답은 어딘가 더듬거렸고 그조차도 들킨 것 같아 얼굴이 달아올랐습니다. 그녀는 작은 미소를 지으며 고개를 끄덕였습니다. 저도 그런 기분 알아요. 긴장이 풀리고 나면 오히려 더 허전하고 마음이 붕 떠 있는 것 같지요. 말끝을 맺는 목소리가 낮게 가라앉았는데 그 순간 제 심장이 괜히 빠르게 뛰기 시작했습니다. 잠깐의 침묵 속에서 저는 그녀의 옆에 앉았습니다. 그녀의 채취가 은은하게 스며들어 왔습니다. 향수 냄새라기보다는 생활 속에서 묻어난 부드러운 향기였는데 그게 오히려 더 자연스럽게 다가왔습니다. 방금 전까지 불편했던 마음이 이상하게 차분해지면서도 가슴 한쪽은 뜨겁게 달아오르고 있었습니다. 혼자 지내시려면 많이 외로우시겠네요. 제가 조심스레 말을 꺼내자 그녀는 순간 시선을 떨구었습니다. 짧은 머뭇거림 끝에 고개를 들어 제 눈을 바라봤습니다. 네, 사실 많이 외로워요. 낮에는 괜찮은데 밤이 되면 더 그렇지요. 그 대답은 마치 오래 눌러두었던 이야기를 꺼내는 듯했고 그때 그녀의 눈가가 촉촉하게 빛나 보였습니다. 그녀는 가만히 소파에 등을 기댔습니다. 조명이 비스듬히 드리운 어깨선은 은근히 드러났고 느슨해진 가운 틈새로 보이는 실루엣은 시선을 피할 수 없게 만들었습니다. 억지로 외면하려 해도 눈길은 자꾸만 그 곡선을 따라 움직였고 머릿속까지 달아오르는 느낌이었습니다. 그러나 동시에 제 마음은 복잡했습니다. 이건 해서는 안 되는 일이라는 걸 잘 알면서도 마치 눈앞에서 던져지는 유혹을 피할 수 없는 듯한 기묘한 긴장감이 계속 이어졌습니다. 그녀가 내뱉은 한마디가
다시금 제 귓가에 맴돌았습니다. 밤이 되면 더 외롭다. 그 고백은 단순한 말이 아니라 가슴 깊은 곳을 흔드는 신호처럼 들려왔습니다. 그녀의 말이 제 가슴에 오래 울렸습니다. 밤이 되면 더 외롭다는 고백은 그저 던진 말이 아니라 숨겨둔 마음의 무게처럼 느껴졌습니다. 저는 잠시 대답을 잇지 못하고 고개를 끄덕이며 그녀를 바라보았습니다. 그녀는 잔을 들어 물을 한 모금 삼켰습니다. 가만히 손가락이 잔을 감싸는 모습조차도 이상하게 눈길이 갔습니다. 외로움 속에서 살아온 시간이 그 작은 행동에도 배어 있는 듯 했습니다. 혼자 있다 보면요, 별것 아닌 일에도 눈물이 날 때가 있어요. 그녀가 낮게 웃으며 말했지만 그 웃음 속에는 진한 쓸쓸함이 묻어나 있었습니다. 저는 괜히 손을 움직였다 멈추며 조심스럽게 물었습니다. 힘드셨겠어요. 그녀는 대답 대신 잠시 창밖을 바라보았습니다. 창가에 걸린 커튼 사이로 은은하게 스며든 불빛이 그녀의 옆얼굴을 비추고 있었습니다. 살짝 풀린 머리칼이 어깨에 흘러내렸고 그 그림자가 그녀의 표정을 한층 더 깊게 보이게 만들었습니다. 그 순간 저는 문득 깨달았습니다. 제가 보고 있는 것은 단순히 한때 친구의 아내였던 여인이 아니라 긴 세월 속에서 외로움에 젖어 있는 한 사람의 여인이었습니다. 그 고독이 고스란히 전해져 오는 듯했고 제 마음은 그 무게를 함께 짊어지고 싶다는 충동에 휩싸였습니다. 가끔은요, 누군가 옆에 있다는 것만으로도 큰 위로가 되잖아요. 그녀의 말에 저는 가만히 고개를 끄덕였습니다. 말로는 설명하기 힘든 긴장과 온기가 서서히 우리 사이를 채우고 있었습니다. 소파에 앉아있던 그녀가 몸을 살짝 옆으로 기울였습니다. 그때 느슨하게 걸친 가운 자락이 흘러내리며 은은한 곡선이 드러났습니다. 저는 애써 시선을 돌렸지만 이미 심장은 빠르게 고동치고 있었습니다. 그녀는 제 눈치를 살피듯 조용히 웃었습니다. 마치 마음속으로는 이미 알고 있다는 듯한 오래 참아온 비밀을 드러내는 듯한 웃음이었습니다. 그 웃음 하나가 방 안의 공기를 더욱 뜨겁게 만들었습니다. 그녀는 잔을 내려놓고 잠시 두 손을 무릎 위에 모았습니다. 그러나 손끝이 미세하게 떨리고 있었습니다. 저는 그 떨림을 외면할 수 없었습니다. 괜찮으세요? 저도 모르게 물었고 그녀는 얇은 웃음을 지으며 고개를 끄덕였습니다. 괜찮아요. 다만 이렇게 누군가에게 속마음을 얘기한 게 참 오랜만이라서요. 그녀의 목소리는 낮고 잔잔했지만 그 안에는 억눌린 울음 같은 울림이 배어 있었습니다. 저는 순간 그 울림이 제 마음을 찌르는 것 같아 손을 뻗어버렸습니다. 그리고 그녀의 손등 위에 살며시 제 손이 닿았습니다. 그녀가 놀란 듯 저를 올려다보았습니다. 하지만 금세 시선을 피하지 않고 오히려 제 눈을 가만히 바라보았습니다. 그 눈빛은 애써 거절하려는 힘보다 오랜 갈망이 드러나는 듯 했습니다. 방 안은 고요했지만 그 고요가 오히려 숨을 더 가쁘게 만들었습니다. 가까이서 느껴지는 그녀의 향기는 은근하게 감각을 자극했습니다. 은은한 꽃향기에 땀과 긴장이 섞여 설명하기 힘든 뜨거움이 번져갔습니다. 저는 손을 거두려 했습니다. 하지만 그녀의 손가락이 오히려 제 손을 감싸쥐었습니다. 그 짧은 순간 멈춰있던 시간이 움직이기 시작했습니다. 그녀는 고개를 살짝 숙이며 낮게 말했습니다. 혼자라서 너무 힘들었어요. 그 고백은 눈물보다 더 솔직한 마음 깊은 곳의 외침 같았습니다. 저는 조심스럽게 그녀의 어깨를 감싸 안았습니다. 그녀가 거부하지 않았습니다. 어깨 위로 흘러내린 머리칼이 제 뺨에 닿았고 그 따뜻한 감촉이 심장을 요동치게 만들었습니다.
두 사람의 거리가 점점 줄어들었습니다. 숨결이 겹쳤고 눈빛이 오래 머물렀습니다. 서로의 체온이 맞닿는 순간 이미 그 어떤 말도 필요 없었습니다. 그녀의 손길이 제 손을 잡은 순간 방 안의 공기는 달라졌습니다. 저는 단 한마디도 할 수 없었고 그녀 역시 말을 잃은 듯 고개를 숙였습니다. 그러나 그 침묵이야말로 모든 걸 말해주고 있었습니다. 저는 조심스럽게 그녀의 어깨에 손을 얹었습니다. 그녀의 몸이 살짝 떨렸지만 물러서지 않았습니다. 오히려 천천히 고개를 제 쪽으로 기울이며 숨을 들이마셨습니다. 그 순간 그녀의 향기가 제 가슴 깊이 스며들었습니다. 가까워진 거리는 더 이상 멈출 수 없는 강물 같았습니다. 저는 그녀의 눈빛에서 오래된 그리움과 외로움이 얽혀 있는 것을 읽었습니다. 그녀도 제 시선에서 같은 것을 본 듯 조용히 눈을 감았습니다. 숨결이 맞닿는 순간 시간이 멈춘 듯 했습니다. 그녀의 입술은 떨리며 제 입술을 기다렸고 저는 더 이상 참을 수 없었습니다. 천천히 다가가 그녀의 입술에 입맞추었습니다. 그 입맞춤은 조심스러웠지만 곧 더 깊어졌습니다. 오랜 갈증 끝에 마시는 물처럼 두 사람의 호흡이 뒤섞이며 불길이 피어올랐습니다. 그녀의 거칠어진 숨결이 흘렸고 그 소리가 제 귓가를 파고들며 온몸을 흔들었습니다. 저는 그녀를 꼭 끌어안았습니다. 그녀의 몸이 제 품에서 작게 흔들렸고 따뜻한 체온이 그대로 전해졌습니다. 느슨하게 걸쳐진 블라우스가 어깨에서 흘러내리며 그녀의 매끄러운 곡선이 드러났습니다. 그녀는 제 가슴에 얼굴을 묻으며 낮게 속삭였습니다. 오늘만은 멈추지 말아주세요. 그 한마디는 마지막 방어선을 스스로 허문 고백이었습니다. 저는 그녀의 등을 어루만지며 더욱 가까이 끌어당겼습니다. 두 사람의 호흡은 거칠어졌고 방 안은 금세 뜨거운 열기로 가득 찼습니다. 서로의 몸이 맞닿을수록 그동안 억눌러왔던 모든 갈망이 불길처럼 타올랐습니다. 서로의 숨결이 엉키고 가슴이 부딪힐 때마다 방 안의 공기는 점점 뜨겁게 달아올랐습니다. 저는 그녀를 품에 더욱 감싸 안았고 그녀의 두 손은 제 등을 꼭 붙잡았습니다. 마치 한순간이라도 떨어지면 다시는 이어질 수 없을 것처럼 간절했습니다. 그녀의 블라우스는 이미 어깨선 아래로 흘러내려 있었습니다. 희미한 조명 아래 드러난 곡선은 은은하게 빛났고 땀에 젖은 살결은 제 심장을 미친 듯이 뛰게 만들었습니다. 그녀는 숨을 몰아쉬며 작은 떨림을 보였고 그 떨림은 그대로 제 가슴 깊숙이 전해졌습니다. 저는 그녀의 뺨을 쓰다듬으며 속삭였습니다. 괜찮으세요? 그녀는 눈을 감은 채 고개를 끄덕였습니다. 그리고 떨리는 입술 사이로 간절한 목소리를 흘렸습니다. 제발 지금은 멈추지 말아요. 그 순간 저는 더 이상 망설일 수 없었습니다. 그녀의 허리를 감싸며 천천히 이끌었습니다. 발걸음마다 그녀는 제 어깨에 기대며 작은 탄성을 토했습니다. 그 소리는 방 안의 정막을 깨뜨리며 더욱 깊은 불길을 일으켰습니다. 반쯤 누운 그녀는 두 눈을 감고 숨을 고르며 저를 기다렸습니다. 저는 그녀 곁에 앉아 천천히 손끝으로 그녀의 머리칼을 쓸어내렸습니다. 그녀는 고개를 들어 제 입술을 다시 찾아왔고 이번에는 한층 더 깊고 뜨거운 입맞춤이 이어졌습니다. 옷자락은 하나둘 흘러내렸고 서로의 몸은 더 이상 숨길 수 없는 솔직한 뜨거움으로 맞닿았습니다. 가까워질수록 심장은 더 거세게 뛰었고 그녀의 숨소리와 제 심장이 뒤섞이며 방 안을 가득 메웠습니다. 저는 그녀를 품에 꼭 안은 채 마치 한 몸이 된 듯 깊이 연결되어 갔습니다. 그녀의 손길은 제 어깨를 따라 내려왔고
그 순간 더 이상 말은 필요하지 않았습니다. 서로의 갈망과 외로움이 겹쳐져 불덩이처럼 번졌습니다. 그녀는 이마를 제 어깨에 파묻으며 떨리는 목소리로 속삭였습니다. 이렇게라도 살고 싶었어요. 그 말은 제 가슴을 찔렀고 동시에 더 강하게 그녀를 끌어안게 했습니다. 짧지만 강렬했던 불길이 조금씩 잦아들자 방 안에는 숨 고르는 소리만 가득했습니다. 저는 그녀의 이마에 닿은 땀을 조심스레 닦아주었고 그녀는 여전히 눈을 감은 채 제 품에 안겨 있었습니다. 그 순간 설명할 수 없는 죄책감이 서서히 밀려왔습니다. 내가 무슨 짓을 한 거지? 머릿속에서 아내의 얼굴이 스쳐갔고 동시에 오랫동안 친구와 나눴던 우정이 떠올랐습니다. 그 모든 것을 배신하고 있다는 생각에 심장이 무겁게 내려앉았습니다. 하지만 그녀는 제 품을 더 세게 움켜쥐었습니다. 마치 제가 흔들리는 것을 눈치채기라도 한 듯 떨리는 목소리로 말했습니다. 한 번쯤은 이렇게 안아주길 바랐어요. 누구라도 아니 당신이길 바랐습니다. 그 말은 제 안에 남아있던 저항을 무너뜨렸습니다. 그러나 동시에 불안은 점점 커져갔습니다. 혹시라도 이 광경을 누군가 본다면 모든 게 끝장날 수 있다는 생각이 머릿속을 짓눌렀습니다. 그때였습니다. 거실 쪽에서 희미하게 무언가 떨어지는 소리가 났습니다. 순간 그녀는 놀란 듯 몸을 움찔하며 저를 바라봤습니다. 저 역시 긴장한 채 숨을 죽였고 방 안의 공기는 순식간에 얼어붙었습니다. 잠시 뒤 고양이가 뛰어가는 듯한 소리가 들려왔습니다. 허탈한 안도감이 스쳤지만 두려움은 여전히 사라지지 않았습니다. 이 관계가 들킨다면 단순한 실수가 아니라 돌이킬 수 없는 파국으로 이어질 수 있음을 알았기 때문입니다. 그녀는 조용히 제 손을 잡아 끌며 말했습니다. 괜찮아요. 아직은 아무도 몰라요. 하지만 말끝을 흐리며 창밖을 바라보던 그녀의 눈빛은 어딘가 흔들리고 있었습니다. 저는 무겁게 한숨을 내쉬며 그녀를 다시 바라봤습니다. 아직 뜨겁게 달아오른 심장은 멈추지 않았지만 머릿속에서는 수없이 많은 생각이 부딪히고 있었습니다. 욕망과 죄책감, 그리고 불안이 한꺼번에 뒤엉켜 저를 짓눌렀습니다. 방 안의 공기는 여전히 무겁게 가라앉아 있었습니다. 저는 그녀의 손을 잡은 채 숨을 고르고 있었지만 머릿속은 더 복잡해져 갔습니다. 아내의 얼굴이 떠올랐고 친구의 목소리가 귓가에 울려 퍼지는 듯 했습니다. 한순간에 모든 게 무너질 수 있다는 불안이 가슴을 조여왔습니다. 그녀는 여전히 제 곁에서 눈을 감고 있었지만 손끝은 잔뜩 긴장한 채 제 팔을 꼭 쥐고 있었습니다. 그 모습에서 외로움과 두려움이 동시에 느껴졌습니다. 그녀 역시 이 관계가 어떤 의미인지 알고 있었던 겁니다. 그때 현관문 쪽에서 딸깍 하는 소리가 들렸습니다. 순간 심장이 멎는 듯 했지요. 마치 누군가 열쇠를 돌리고 들어오는 듯한 소리였습니다. 저는 반사적으로 몸을 일으켜 세웠고 그녀도 놀란 듯 눈을 크게 떴습니다. 우리는 숨을 죽인 채 귀를 기울였습니다. 다행히도 문은 열리지 않았습니다. 아마 윗집 소리였을 겁니다. 그러나 그 짧은 순간 저희는 서로의 눈을 마주보며 온몸이 굳어버렸습니다. 들키면 어떻게 되는 거죠? 그녀가 떨리는 목소리로 속삭였습니다. 그 말은 제 마음을 더 무겁게 만들었습니다. 친구와의 우정, 제 가정, 그녀의 삶 모든 것이 걸려있는 위험한 줄타기였으니까요. 저는 고개를 저으며 간신히 답했습니다. 지금은 아무 생각도 하지 맙시다. 당장은 말을 잇지 못한 채 다시 방 안을 살폈습니다. 심장이 요동치며 금방이라도 문이 열릴 것 같은 두려움이 밀려왔습니다.
그녀는 천천히 제 어깨에 이마를 기댔습니다. 그 떨림이 제게 전해졌고 우리는 아무 말도 하지 못한 채 한참을 그대로 있었습니다. 그러나 안도감은 잠시였고 그 순간부터 저는 방 밖에서 나는 작은 소리에도 신경을 곤두세우게 되었습니다. 창밖에서 바람이 불며 나뭇가지가 흔들리는 소리가 들려왔습니다. 평소라면 대수롭지 않게 지나쳤을 작은 소리조차 그날의 긴장 속에서는 날카로운 경고처럼 느껴졌습니다. 우리가 지금 무슨 길을 가고 있는 걸까? 그 질문이 머릿속을 떠나지 않았습니다. 욕망은 여전히 강하게 남아 있었지만 동시에 모든 것을 잃을 수 있다는 공포가 그 위에 덮쳐오고 있었습니다. 방 안의 공기는 여전히 팽팽하게 얼어붙어 있었습니다. 조금 전 들린 소리가 헛것이었음을 확인했지만 저희의 심장은 이미 걷잡을 수 없이 뛰고 있었지요. 그 순간의 공포와 긴장은 오히려 서로를 더 깊게 끌어당기는 힘으로 바뀌고 있었습니다. 그녀는 제 품에 기대며 낮게 속삭였습니다. 이렇게까지 떨린 적은 처음이에요. 그런데 멈출 수가 없네요. 그 말에 저도 숨이 막힐 듯 했습니다. 저희가 하고 있는 일이 얼마나 위험한지 알면서도 이미 마음과 몸은 같은 방향으로 흘러가고 있었습니다. 저는 그녀의 얼굴을 바라보았습니다. 창가에서 들어오는 희미한 불빛이 그녀의 뺨을 은은하게 비추고 있었는데 땀에 젖은 머리칼 사이로 흘러내린 빛이 마치 금실처럼 반짝였습니다. 그 모습에 눈을 뗄 수가 없었지요. 그녀는 조심스럽게 제 목을 감싸 안으며 더 가까이 다가왔습니다. 숨결이 겹칠수록 망설임은 서서히 사라지고 있었습니다. 손끝이 다시 허리선을 따라 내려가자 그녀는 숨결이 거칠어지며 몸을 움츠렸습니다. 그러나 곧 스스로 제 손을 잡아 끌어당겼습니다. 오늘만은 그냥 있게 해줘요. 그 간절한 목소리는 더 이상 물러설 수 없게 만들었습니다. 저는 그녀의 어깨를 감싸 안고 천천히 눕혔습니다. 부드러운 향기와 달아오른 체온이 제 온몸을 휘감으며 방 안의 공기는 다시 뜨겁게 달아올랐습니다. 밖에서는 여전히 바람 소리가 울리고 있었지만 그 순간만큼은 아무 소리도 들리지 않았습니다. 저희는 오로지 서로의 호흡과 떨림 속에 빠져들고 있었으니까요. 창밖의 바람은 여전히 매섭게 불고 있었지만 방 안은 뜨거운 열기로 가득 차 있었습니다. 저희는 서로의 숨결에 기대며 마치 시간이 멈춘 듯한 순간을 이어갔습니다. 그녀의 눈빛은 떨리고 있었지만 동시에 단호했습니다. 오늘 일은 우리 둘만의 비밀이에요. 아무에게도 말하지 말아요. 그 말에 저는 고개를 끄덕이며 그녀의 손을 꼭 잡아주었습니다. 한순간의 욕망으로 시작된 일이었지만 그 안에는 너무나 깊은 외로움과 갈망이 깃들어 있었습니다. 우리는 서로에게서 위안을 얻었고 그 순간만큼은 누구보다도 솔직한 존재가 되었지요. 잠시 후 그녀는 조심스레 몸을 일으켜 옷매무새를 고쳐 입었습니다. 창가에 비친 그녀의 뒷모습은 다시 평범한 그림자로 돌아가고 있었지만 제 눈에는 여전히 뜨겁게 각인되어 있었습니다. 아무 일도 없었던 듯 우리는 다시 일상의 얼굴로 돌아갈 준비를 했습니다. 그러나 그날 밤의 떨림과 속삭임은 오직 우리 둘만의 기억으로 남아 깊은 곳에서 타오르고 있었습니다.